ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. ރޯދަޔަކީ ހުރިހާ އަޅުކަމެއް ކުރުމުގެ ފުރުޞަތު ލިބޭ ހަމައެކަނި މައްސަރު. އެހެންކަމުން މާތް ﷲ ގެ ޙަޟްރަތުގައި ރޯދައިގެ ދަރަޖަވެސް އުފުލިގެންވޭ. ޤުދުސީ ޙަދީޘް ބަސްފުޅެއްގެ މާނާގައިވޭ، އާދަމްގެ ދަރިޔާގެ ކޮންމެ ޢަމަލަކީ އޭނާއަށްޓަކައިވާ ކަމެކޭ، ރޯދަ ފިޔަވައޭ. ފަހެ ހަމަ ކަށަވަރުން ރޯދަޔަކީ ތިމަން ރަސްކަލާނގެއަށްޓަކައިވާ ކަމެކޭ، އަދި އެކަމަށް ދަރުމަ ދެއްވާނީ ތިމަން ރަސްކަލާނގެ. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ރޯދަޔަކީ ރައްކާތެރި ކަމެކޭ. ފަހެ ތިޔަބައިމީހުންކުރެ މީހަކު ރޯދަޔަށް ހުންނަ ދުވަހު ހަޑި ހުތުރު ބަސްތައް ނުބުނާހުށި ކަމޭ. އަދި އަޑުގަދަކޮށް ހަޅޭލާ ނަހަދާށޭ. ފަހެ އެހެން މީހަކު އޭނާޔަށް އަރާރުންވެ ހަޑި ހުތުރު ބަހެއް ބުނެފި ނަމަ، އޭނާޔަށް ބުނާހުށި ކަމޭ. ހަމަ ކަށަވަރުން ތިމަންނާއީ ރޯދަވެރިޔަކީމޭ. އަދި އެކަލާނގެ އަތްޕުޅުގައި މުޙައްމަދުގެފާނުގެ ފުރާނަފުޅުވާ އިލާހު ގަންދެއްވާ ވިދާޅުވަމޭ. ހަމަ ކަށަވަރުން ރޯދަވެރިޔާގެ އަނގައިގެ ވަސް ﷲ ގެ ޙަޟްރަތުގައި ގޮމަ ކަސްތޫރީގެ ވަހަށްވުރެ ވަސް މީރުވެގެންވޭ. ރޯދަވެރިޔާއަށް ދެ އުފަލެއްވޭ. އެއީ ރޯދަ ވިއްލާ ހިނދު ފުރިހަމަ ގޮތުގައި ރޯދަ ހިފުނު ކަމަށްޓަކައި ލިބޭ އުފަލާއި، އަދި އޭނާގެ ވެރި ރައްބުގެ ޙަޟްރަތާ ބައްދަލުވާ ހިނދު އެކަލާނގެ ދެއްވާ ދަރުމައާއި ސަވާބަށްޓަކައި ލިބޭ އުފަލެއް. އެހެންކަމުން، ރޯދަޔަށް ހުންނަ ވަގުތުތަކުގައި ކެތްތެރިވެ ރުޅި މަޑުކުރަން ވާނެ. އަދި ތިމާގެ ހަވާ ނަފްސާއި ދެކޮޅަށް ގަދައަޅާ ޖިހާދު ކުރަން ވާނެ. އަދި މި މަތިވެރި މައްސަރުގައި ހެޔޮ ޢަމަލު ކުރުން ގިނަ ކުރަން ވާނެ. ރޯދައިގެ ބަސް.